전기구이 통닭 하나랑 생맥 500 하나랑 후레쉬 하나 주세요. 감사합니다. 혼자 먹으니까는 앞에다가 깨쳐 먹을 수 있어. 양배추 케요네즈 소스 질린 거 아시죠? 짠. 역시 운동 끝나면은 시원한 걸 마셔줘야 돼요. 닭다리살. 진짜 너무 부드러워. 퍽퍽살, 안퍽퍽살 파 있잖아요. 고민의 여지가 없이 다리살. 짠. 여름엔 역시 치맥이지. 다이어트의 연장선이야 지금. 일 끝나자마자 운동했죠. 닭구이 먹죠. 단백질 보충. 수업을 50분을 하는데 50분이 진짜 금방 지나가요. 운동할 때랑 놀 때는 시간이 잘 가네. 소금이랑 겨자랑 양념 소스 있거든요. 이런 겨자 한번 찍어서 먹어봐야지. 맥주 무한 리필 느낌. 이거 특이한 게 아마 영상에는 안 담길 수도 있는데 개구리 밤벌레 그런 우는 소리를 부금으로 매장에 깔아놨어요. 다리 하나도 다 못 먹었는데 소주랑 맥주 이만큼 남은 거 싫은가요? 맥주가 안 보이는 줄 몰랐어. 근데 원래 치킨도 후라이드보다 양념 좋아해요. 안 물어보셨죠? 짠. 너네 달어. 그러고 보니까 김치를 되게 좋아하는데 뭐를 먹든 김치 생각나거든요. 전기구이 통닭은 그러고 보니까 김치 생각이 안 나네. 왜 길 가다 보면 트럭에서 파는 전기구이 통닭 있잖아요. 근데 여기는 아예 언제든지 원할 때 와서 먹을 수 있어서 좋더라고요. 소금도 있는데 역시 나는 영락 없는 양념파인가 봐. 그늘 져서 되게 눈썹이 환아 보인다. 약간 앵그리버드 같은데.
확실히 생맥에는 소주를 좀 넣어줘야 딸꾹질이 안 나요. 껍질은 안 좋아하는데 이렇게 바짝 구운 껍질이나 닭껍질 튀김 이런 거는 또 너무 맛있어. 이렇게 짠. 근데 이 껍질 누가 한번 먹어봤으면 좋겠다. 진짜 맛있거든요. 원래 오늘 추어탕 먹을까 했는데 영업시간이 1시간밖에 안 남은 거예요. 보통 소주 한 병 먹는 거는 1시간이 안 걸리긴 하는데 너무 빠듯할 것 같은 거예요. 그래서 일단은 추어탕은 포기하고 전기구이 통닭을 먹으러 온 거죠. 왠지 반도 못 먹고 집에 포장해 갈 것 같아요. 이런 게. 진짜 심각하다. 지금 닭이 중요한 게 아니야. 껍질이랑 안에 밥이 더 맛있어. 뱃속에 대추 들었다. 씹은 줄 알았더니 이거 뭐야? 대추 씨앗? 이 나갈 뻔했다. 이 닭가슴살. 내일의 나를 위해 양보해야지. 이거 소맥 남은 거 막장. 내일에 다이어트 하는 내가 먹을 거고. 어디서 버터 냄새 갑자기 확 나는데? 버터가 아니라 치즈인가? 와인인 척. 짠. 밥 먹어야지. 밥. 야. 짠. 오, 지금 여기. 이게 사람이 모든 거에 익숙해지면 모르잖아요. 딱히 머물러 있으면서 뭐 시원하다 이런 생각은 안 하잖아요. 불편함이 없다는 게 되게 편한 것 같아요. 엄마야, 뿌뿌뿌뿌 하리슈. 안주를 준비해볼까? 껍질. 짠. 세트. 참이슬에 참이슬 참. 겨자 소스. 이거 무기 아니야, 무기? 흑살도 먹어야 돼. 왜냐면 나는 다이어트 중이니까. 겨자 소스. 막장이고. 진짜 놀랍게도 지금 시간이 9시 20분이거든요. 띵동할까 육성으로 부를까? 사장님, 이거 휴지랑 프레쉬 하나만 더 주세요. 감사합니다. 짠. 어우 차가워. 눈 밑에 지금 난리 났는데? 마그네슘 부족이 아니라 알코올 과잉의 증상인가?
혼자 술 먹어도 원래 재밌거든요. 누군가 짠하고 싶어. 그러니까 나는 영락언니는 짠충인가 봐. 약간 인형 뽑기 하고 싶다. 아니면은 사격. 영상 편지 한번 보낼게요. 안녕. 라이브는 아니고 저 그냥 술 좋아해서 혼자 유튜브 보세요? 네, 감사합니다. 잠시만요. 아, 감사합니다. 짠! 실내가 시원하니까 저도 이렇게 시분에 있던 거 따라도 뭐 미지근하거나 이런 느낌이 없어. 오히려 차. 오, 대박. 이 젓가락질. 은행. 지금 데자뷰예요. 윙. 쫄근쫄근거리죠? 진짜 놀라운 게 뭐냐? 지금 이순재도 데자뷰야. 이것도 데자뷰. 이거 3 데자뷰인데? 짠. 막장하고 다음에 또 봅시다. 다음에 또 봐요. 씹어먹는